วัดนึ่ง บางเตื้อก็ปะกั๋นแหมตี้นึ่ง ก็ตั๊กก็ถามกั๋นมา อู้จ๋ากั๋นก็ด้วยไมตรีจิตตี้ดี ประกอบกับวันก่อนนั้นก็มีตี้วัดนี่เหมือนกั๋น ก็มีศรัทธาญาติโยมแวะเวียนเข้ามาร่วมกั๋น มากราบไหว้พระอนุโมทนาตี้วัด อันนี้ก็มีคุณโยมตี้ได้มาร่วมกั๋นทำบุญสร้างกุศลนั่นก็ขออนุโมทนากับญาติโยมไว้ตวยนะ สำหรับในก๋านทำบุญสร้างกุศลเนี่ย สาธุชนญาติโยมตังหลาย ก็ถือว่าเฮาได้หื้อตานนะ แล้วก็ฮักษาศีลเป๋นเบื้องต้นนะ เฮาได้เยียะทำบุญก๋านหื้อตานฮักษาศีลนี่กั๋นนักนะ ก็ถือว่าดีละญาติโยมตังหลาย เพราะพระพุทธองค์ทรงตรัสไว้เหมือนกั๋นว่า ศีลตี้บุคคลได้ดูแลหรือว่าได้ฮักษาดีแล้วเนี่ย ก็ย่อมมีอานิสงส์ มีผลนัก ยังหื้อสมาธิตั้งมั่น สมาธิตี้เฮาอบรมดีแล้ว ทำหื้อตั้งมั่นแล้ว ก็จะมีอานิสงส์มีผลนัก ยังหื้อเกิดปัญญาอันตั้งมั่นขึ้นนะ ปัญญานี้เองก็จะเป๋นตี้ทำลายซึ่งโมหะความลุ่มหลง อาสวะและกิเลสตังหลาย ว่าอย่างนั้นเป๋นลำดับไป คือในเรื่องของศีลเนี่ย มันเป๋นเรื่องของพื้นฐานนะฮะ พื้นฐานเบื้องต้นแห่งก๋านหื้อตานนะ แห่งก๋านหื้อตานนั้น หลักใหญ่ใจ๋ความขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นก็เพื่อว่าเป๋นเบื้องต้นของก๋านเสียสละนะ โดยธรรมชาติของเฮาเนี่ย จิตใจ๋คนเฮาแต่ละคนละคนนี่ก็จะมีความโลภ จะมีความยึดติดไว้เป๋นธรรมดาทุกๆ คนตี้เกิดมา ต่างเพียงแต่ว่าใผจะมีความโลภนักโลภน้อยนะ และความโลภนี่ก็แบ่งเอาไปเป๋นสองประก๋าน ก็คือความโลภตี้เป๋นเหตุทำหื้อไปสู่อบาย และความโลภตี้บ่ได้เป๋นเหตุนำไปสู่อบาย ความโลภตี้เป๋นเหตุทำหื้อไปสู่อบาย ก็คือความโลภตี้ได้เกินกว่าศีลธรรมนะ นั่นก็ได้แก่ก๋านลักก๋านขโมยของเปิ้นนะ ต้องก๋านในสิ่งตี้บ่ใจ้ของของตั๋วเก่า ก็ไปละเมิดในศีล อันนี้ก็เป๋นเหตุไปสู่อบายภูมิ ความโลภแหมประก๋านนึ่งนั้นก็ได้แก่ความอยากนะ คือใค่ได้นั้นใค่ได้นี้ แต่ว่าเพียรพยายามอดทนหื้อได้มาด้วยตั๋วเก่า ด้วยลำแข้ง ด้วยหยาดเหงื่อ อันนี้ก็จัดว่าเป๋นความโลภเหมือนกั๋น แต่ว่าเป๋นความโลภตี้บ่เป๋นเหตุนำหื้อไปสู่อบายภูมิ แต่ว่าเป๋นเหตุปัจจัยหื้อเกิดขึ้นแหมในภพภูมิต่อๆ ไป ฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย พระองค์ท่านก็หันว่าคนเฮานั้นมีความโลภแตกต่างกั๋น ก็ก้อยๆ ขูดเกลาขัดเกลากิเลสเบื้องต้นนะ โดยเฉพาะในเรื่องของจิตตี้มีความโลภเนี่ย จะมีสภาวะตี้เกิดขึ้นบ่อยกว่าโทสะและโมหะ และตี้สำคัญก็คือว่าก้อยๆ ขัดเกลาไปนะ พอเบาบางนักเข้านักเข้าแล้วเนี่ย ความโลภเหล่านั้นนะ ก็จะก้อยมลายทีละน้อยละน้อยลงไป ก็เป๋นเหตุเป๋นปัจจัยไปสู่เรื่องของศีล สาธุชนญาติโยมตังหลาย พระพุทธองค์จะทรงตรัสเรื่องของก๋านหื้อตานไว้เป๋นเบื้องต้นนะ พอก๋านหื้อตานแล้วเนี่ย เฮาก็ใค่ตาน มีจิตใจ๋สม่ำเสมอใค่ตาน เปิ้นมีงานบุญ งานกฐิน งานผ้าป่า งานทำบุญนั้นนี้ เฮาจะหันว่ามีคนตี้เป๋นผู้ตี้มีศรัทธาเลื่อมใสในคำสอนพระพุทธเจ้า แล้วก็มีความตั้งอกตั้งใจ๋ตี้จะกิ๋นตาน เหตุตี้เฮากิ๋นตานนั้น เฮาทำบุญเฮาก็ต้องหวังบุญเป๋นธรรมดาเนาะ ญาติโยมเนาะ ทุกคนทำบุญก็ต้องหวังบุญนั่นน่ะนะ บ่มีใผตี้กึ๊ดว่าบ่หวัง เพียงแต่ว่าคนตี้เปิ้นทำบุญไปแล้วเปิ้นบ่หวังบุญนั่นน่ะ แสดงว่าเปิ้น ได้ศึกษาหลักธรรมกำสอนพระพุทธเจ้าตี้เลิกลงไป หรือว่าลึกซึ้งลงไปแหม นั่นก็คือพุทธองค์ได้ตรัสเถิงอานิสงส์ของก๋านหื้อตานไว้มากปวงหลวงหลาย แล้วก็เป๋นเรื่องแต๊ตวยนะ เป๋นเรื่องกำแต๊ตี้เฮาจะต้องได้ไปปะของกิ๋นของตานเฮาในภพจาติต่อๆ ไปนะ แต่ว่าถ้าอู้เถิงปรมัตถธรรมสูงขึ้นไปเนี่ย พุทธเจ้าก็หื้อสิ่งเหล่าเนี้ยเป๋นเบื้องต้น แต่พุทธองค์ก็ทรงตรัสไว้ในอนุปุพพีกถาเหมือนกั๋น บอกว่า แม้ว่าเฮาจะหื้อตานแล้ว ฮักษาศีลแล้วก็ต๋าม ก็เป๋นเหตุไปเกิดบนสวรรค์จั๊นฟ้า หรือว่าเกิดมาจาติหน้าปะของกิ๋นของตาน แต่เฮามีสิ่งนึ่งตี้เฮาบ่สามารถจะพรากมันไปได้ นั้นก็ได้แก่ความตุ๊กข์ เปิ้นว่าอย่างนั้น คือหมายความว่าเฮาเกิดมา บ่ว่าเฮาจะทำบุญมาดีเปียงใดก็ต๋าม แต่ว่าความตุ๊กข์นั้นมันก็ตวยเฮามาอยู่ตลอด ญาติโยม ต่อหื้อเฮาเป๋นคนรวย เกิดมาบนก๋องเงินก๋องทอง อย่างเปิ้นบอกไว้นั่นนะว่า เออ เปิ้นสร้างบุญมาดีเนาะ ได้มียศถาบรรดาศักดิ์สูงส่ง ใผก็กราบก็ไหว้นะ ใค่ได้อะหยังก็ได้ มีบริวารฮ้อมหน้าฮ้อมหลัง จะเยียะหยังก็ได้นะ คนมีเงินเยียะหยังก็ได้หมด ว่าอย่างนั้น ก็แม่นเนาะ อย่างตี้เปิ้นว่านะ ถูกต้อง แต่ว่าเงินทองเหล่านั้นเนี่ย บางครั้งก็เป๋นอุปสรรคสำหรับก๋านใจ๊ชีวิตเหมือนกั๋น ลองเฮาลาสานะ คนตี้มีเงินลาสาเงินทองเหล่านั้น ก็กั๋วเงินทองเหล่านั้นเนี่ยถูกจี้ถูกปล้นนะ ถ้าหากว่าบ่หามาเพิ่มก็มีจ๋ำนวนน้อยลง ก็ยิ่งแตนตี้ว่า เออ มีนักแล้ว เกิดมาจาตินี้ ป้อแม่ร่ำรวยมีเงินมีทอง ตั๋วเก่าจะปอละนะ จะหาได้ก็มอกบ่หื้อมันเกินไปกว่านี้ สมมุติว่าป้อแม่มีเงินอยู่ประมาณ 100 ล้านนะ เฮาก็จะบ่หื้อมันต่ำกว่า 50 ล้าน หรือบ่เกิน 150 ล้านอย่างเงี้ย เออ ถ้ากึ๊ดอย่างอี้มันก็ยังปอดีอยู่ แต่เจื้อเต๊อะญาติโยมตังหลาย นักปราชญ์กล่าวไว้บอกว่า คนเฮานะ เขาย่อมไม่รู้จักคำว่าพอ จนกระทั่งเขาตาย ว่าอย่างนั้นนะ มันฟังดูเหมือนจะขัดๆ หูพอสมควร แต่ว่ามันเป๋นเรื่องแต๊โยม อาตมาภาพเกยอู้หื้อโยมฟังเหมือนกั๋นว่า คนเฮานี่ใค่รวย คนเฮาใค่รวยมันบ่ผิดอะโยม แต่มันผิดอยู่ตี้ว่าคนเฮาบ่ฮู้จักปอ คนยาจกเข็ญใจ๋ก็อยากจะรวยนะ บางครั้งน้อยใจ๋ตั๋วเก่าว่าถ้าเฮารวยนี่เฮาจะตานนักๆ ก็ปรากฏว่าเพียรพยายามอดทน วันนึ่งก็รวยขึ้นมาระดับนึ่งนะ ก็ตานอยู่นะ แต่บอกกึ๊ดไปแหมว่าถ้าเฮารวยกว่าเนี้ย เฮาก็จะตานนักขึ้นไปติ๊กๆ ว่าอย่างนั้น ก็เพียรพยายามตี้จะหื้อตั๋วเก่าร่ำรวยขึ้นนะ ร่ำรวยจ๋นในตี้สุดก็ได้ฮับก๋านยอมฮับว่าเป๋นป้อเลี้ยงแม่เลี้ยง หรือว่าเป๋นเศรษฐี พอได้เป๋นเศรษฐีแล้วนะ ก็ไปเปรียบเทียบกับคนตี้เปิ้นรวยกว่า ก็มากึ๊ดว่า เออ เฮายังน้อยกว่าคนอื่นเขา ก็เลยเพียรพยายามนะ หาเงินหาทองมา หื้อมันได้เป๋นมหาเศรษฐี พอได้เป๋นมหาเศรษฐีแล้วแตนตี้จะปอละ เออ ไปเปรียบเทียบแหมนะ เฮายังบ่ได้เป๋นระดับนึ่งเตื้อนะ ก็เพียรพยายามหื้อตั๋วเก่าได้เงินได้ทองหามาจ๋นในตี้สุดเป๋นอภิมหาเศรษฐียิ่งใหญ่ พอเป๋นอภิมหาเศรษฐีแล้วก็ใค่เป๋นเศรษฐีอันดับนึ่งนะ อันดับนึ่งของเมืองไทยพ่อง อันดับนึ่งของโลก ก็เซาะแสวงหา ต่อหื้อได้เป๋นอันดับนึ่งของเมืองไทย หรืออันดับนึ่งของโลกแล้วก็ต๋าม แต่ในตี้สุดแล้วเนี่ย จะป่อยอยู่อย่างอั้นปอแล้ว ได้เป๋นตี้นึ่งแล้ว ใผป่อยหื้อคนอื่นเปิ้นเป๋นตี้นึ่งพ่อง เฮาบ่เอาละ นี่นะ บ่มีอะโยม เหมือนกับเปิ้นบอกไว้นั่นนะว่า ไปแข่งกีฬานะ ก๋านชนะนั้นเป๋นเรื่องตี้ทำได้ยาก แต่ก๋านฮักษาแชมป์นั้นยากยิ่งกว่า ฉะนั้นมนุษย์คนเฮานั้นก็เลยพยายามตี้จะบ่หื้อเปิ้นเนี่ยได้รวยกว่าตั๋วเก่า คือหมายความว่าแข่งขันกั๋นนะ แล้วสุดท้ายแล้วก็ต้องละทิ้งสิ่งเหล่านั้นไว้ โดยตี้ลืมกึ๊ดไปว่าย้อนกลับมาในกำสอนของพระพุทธเจ้า เปิ้นสอนหื้อเฮาบอกว่าแม้แต่ว่ามีทรัพย์สินสิ่งของก็เป๋นตุ๊กข์นะ อันนี้บ่ได้อู้เถิงว่าบ่มีนะ บ่มียิ่งเป๋นตุ๊กข์ไป แต่ถ้าเฮาได้ทำบุญสร้างกุศลแล้วเนี่ย อาตมาก่ำลังบอกหื้อโยมว่าเมื่อเฮาได้เป๋นคนตี้กิ๋นตานนะ ตานนักแล้ว ก็ควรตี้เฮาจะหันมาฮักษาศีลกั๋นได้ละนะ เริ่มในก๋านตี้จะฮักษาศีลพ่อง หรือว่าใผตี้ฮักษาศีลก็พัฒนาสู่สมาธิ ก๋านฮักษาศีลนั้นก็มีศีลเบื้องต้นของญาติโยมคือศีลห้า ปาณาติบาตเว้นจากก๋านฆ่าสัตว์ สัตว์เล็กสัตว์น้อยนะ บ่ว่าจะเป๋นสัตว์มีปีก สัตว์บ่มีปีก สัตว์ใหญ่ สัตว์อันใดก็แล้วแต่นะ เฮาจะบ่ฆ่า เว้นไว้เหีย เพราะเฮากึ๊ดว่า ในเมื่อเฮาฮักตั๋วกั๋วต๋ายอย่างใด เฮาบ่ใค่หื้อใผมาด่าเฮา จี้หน้า บ่ใค่หื้อใผมาเล่าขวัญเฮา ว่าหื้อเฮาใส่ฮ้ายป้ายสี ทำร้ายเบียดเบียนเฮาเหล่าสัตว์ตังหลาย บ่ว่าจะเป๋นคนเป๋นสัตว์สิ่งหิ่งห้อย เปิ้นก็มีชีวิต เฮาบ่สามารถตี้จะไปกำหนดกฎเกณฑ์ หรือว่าไปพิพากษาลงโทษเปิ้น บอกว่าสัตว์เหล่านี้เป๋นสัตว์เลี้ยงโลก สัตว์เหล่านี้เป๋นสัตว์ตี้จะต้องใจ๊แฮงงานอย่างเงี้ย คนเฮาก็มักจะเห็นแก่ตั๋วอย่างเนี้ย นะ ถ้าหากว่าวันใดวันนึ่งเสือมันออกจากป่าแล้วมันบอกว่าคนเฮานะเป๋นสัตว์เลี้ยงโลกของมัน คนเฮาก็คงจะบ่ยอมแน่ ฉะนั้นแล้วเนี่ย ศีลข้อตี้นึ่ง นะ จะต้องมีจิตใจ๋อันเมตตากรุณา นะ บ่ฆ่าสัตว์ตัดชีวิต เว้นจากก๋านฆ่า ศีลข้อตี้สอง บ่ลักทรัพย์ ทรัพย์สินเงินทองแม้มีโอกาส บ่ยักยอก นะ บ่กึ๊ดมีใจ๋แม้เพียงน้อยนิด อันตี้จะนำเอาสิ่งของของผู้อื่นมาเป๋นของตั๋วเก่า นะ ศีลข้อตี้สามนั้น กาเมสุมิจฉาจาร บ่ประพฤติล่วงใจ๋ ต่อผู้อื่น บุคคลคู่ครองตี้บ่ใจ้กู้ของเฮา เฮาก็หลีกเลี่ยงเหีย กึ๊ดเหียง่ายๆ ว่า ของฮักของชอบใจ๋เปิ้น นะ เปิ้นก็ต้องฮัก ต้องชอบใจ๋ ต้องหวงเป๋นธรรมดา เฮาเอง เฮาก็มีกู้ครอง ถ้าหากว่ามีใผสักคนเนี่ยเอากู้ครองเฮาไป โดยตี้เฮาบ่ยินยอมพร้อมใจ๋กั๋นเนี่ย อันนี้เฮาก็จะต้องมีความเจ็บปวด หรือว่ากู้ครองของเฮานั้นบ่ได้มีความซื่อสัตย์ต่อเฮา เฮาก็คงจะเจ็บปวดใจ๋ ฉะนั้นเฮาควรตี้จะนึกอย่างนี้ เอาตั๋วเก่านะมาเป๋นตี้จั้ง เอาตั๋วเก่านั้นมาเป๋นผู้พิจารณา เฮาก็จะได้หันหลักธรรมข้อนี้ ข้อต่อมา บ่จุล่ายหลอกลวงผู้อื่น บ่มีใจ๋กึ๊ดในอันตี้จะจุ เป๋นกรรมตี้หลอกลวง เยียะหื้อผู้อื่นนั้นเดือดฮ้อนเสียประโยชน์ นะ บ่ไปจุเปิ้น นะ ทำหื้อเปิ้นนั้นต้องไขว้เขวเข้าใจ๋ผิดไป และศีลข้อตี้ห้า นะ บ่ดื่มน้ำเหล้าสุราและเมรัยต่างๆ ก็อันเป๋นเหตุยังหื้อเกิดความประมาท ยกตั๋วอย่างเช่นว่าเฮาดื่มน้ำเหล้าไปละ ก็เป๋นเหตุเป๋นปัจจัย ขับรถขับลาแล้วก็เกิดอุบัติเหตุได้ง่ายกว่าปกติ ดื่มเหล้าเมายาแล้วขาดสติ เวลาไปปะใผตี้ไหน นะ ก็ต๋าเปิ้นไปหมด นะ บ่กั๋วหมดอะ ยามต๋อนตี้บ่เมานี่ก็แหมอย่าง ฉะนั้นก็เป๋นเหตุตี้มาของความประมาท เฮาก็ล้มเลิกสิ่งเหล่านั้น เฮาบ่ไปแตะต้อง นะ ก็ศีลห้าข้อเนี่ย ญาติโยม พัฒนาขึ้นไปฮักษาหื้อดี เมื่อจิตเฮาเนี่ย มีศีลห้าเป๋นตั๋วประคับประคองแล้ว จิตมันจะเริ่มตี้จะมีสมาธิขึ้น มีความมั่นใจ๋ ความตั้งมั่นเกิดขึ้น ก็เข้าสู่ก๋านปฏิบัติ เข้าสู่สมาธิพ่องเน่อญาติโยมเน่อ เมื่อเฮาได้หื้อตาน ได้ฮักษาศีลแล้ว ก็ควรก้าแก่ก๋านตี้เฮาจะหลับต๋าภาวนาพ่องละโยม ก๋านหลับต๋าภาวนาเนี่ย มันบ่จ๋ำเป๋นว่าเฮาจะต้องมานอนวัดเสมอไปโยม คนบางคนนั้นเข้าใจ๋ว่าไปวัด ไปนอนวัดนั้นหลับต๋าภาวนากั๋น อันนั้นก็ถูกเหมือนกั๋น แม่นละ แต่ก๋านไปวัดไปวาเนี่ย โยมจะต้องพิจารณาหื้อดี ว่าเฮาไปวัดแล้วเนี่ย เฮาไปเพื่อก๋านละ หรือว่าเฮาไปเพื่อก๋านเพิ่ม กำว่าก๋านละหรือก๋านเพิ่มเนี่ย ยกตั๋วอย่างเช่นว่า ไปวัดแล้ว เป๋นคนวัดคนวา นอนวัดนอนวา ตัดอกตัดใจ๋นะ ไปในวันศีลวันพระ ก็ขอหื้อเอากำตี้มันเป๋นศีลเป๋นธรรมไปอู้ไปจ๋ากั๋น บ่ใจ้ว่าพอเวลาได้มีโอกาสเข้าไปนอนวัดนอนวาแล้ว กำอันใดตี้ตั๋วเก่าเกียมมานะ เดี๋ยวจะไปอู้กับเยียะแก้ว ไปอู้กับเยียะมา ไปอู้กับเยียะมี อี้เนาะ อันนี้ตกต๋าใผนี่ต้องอภัยตวย อันนี้ยกตั๋วอย่าง ก็พอเอาไปอู้กั๋นนะ ก็แตนตี้จะเป๋นเรื่องธรรมะ ถามกั๋นว่า เออ เปิ้นภาวนากั๋นเนี่ย เปิ้นใจ๊กำว่าอย่างใด กวาดลานวัด เปิ้นกวาดแล้วเปิ้นมีกำว่าใดนะ หรือว่าก๋านตั้งสมาธิเนี่ย จิตใจ๋มันกึ๊ดไปต๋ามบ้านนะ มาวัดแต๊ๆ นี่มันจะแก้อย่างใด แตนตี้เฮาจะอู้กั๋นในเรื่องนี้ สนทนาถามกั๋นเรื่องนี้ เปิ้นฮ้องว่าธรรมสากัจฉา บ่ใจ้สักกำอะ ตั๋วฮวดหน้าออกอะหยังอะ ถามกั๋นเรื่องเนี้ย เออ แต๊กา โอ้ มันน่ะเน็ตจะต๋ายนะ ปากบ่ดีนะ ฮู้ก่อ ตั๋วบ่ฮู้อะหยัง เปิ้นจะอู้หื้อฟัง เออ มาวัด มานอนวัดแล้วมาอู้กั๋นอย่างอี้ไปเหีย มันไปเป๋นบุญนะโยม นะ อันนั้นคนตี้มานอนวัดเนี่ย คือคนตี้จะต้องสละเอาเรื่องตี้มันปวดหัว เรื่องตี้มันหนักใจ๋เนี่ย อยู่กับบ้านกับจอง เอาละไว้ตี้บ้านตี้จองปุ้น เข้ามาเขตวัดวาอาราม สิ่งตี้ควรจะอู้คือธรรมะ คือความเมตตากรุณาต่อกั๋น บ่ใจ้เอาเรื่องราวตี้มันเป๋นเรื่องราวตี้หนักอกหนักใจ๋ เพราะว่าคนบางคนเปิ้นมานอนวัด เปิ้นก็หวังเอาบุญ คือความสบายใจ๋ เป๋นเบื้องต้นเนี่ยละมา นะ เออ มาฟังเรื่องเนี้ยเศร้าใจ๋หำละนะ เพราะว่าได้ฟังมาก็เป๋นญาติปี้น้องเดียวกั๋นนะ เอาเข้า เอาเข้า คนมานอนวัดก็เลยบ่ใค่มาละ บ่ฮู้ว่าเขาอู้เขาเล่าอะหยังกั๋นก็บ่ฮู้ ขี้คร้านฟังก็เลยบ่ไปนะ พอมาปะแหมกำเปิ้นก็ถามมาเนาะ ถามว่า เออ ยังบ่ไปนอนวัดเหีย โอ้ บ่ไปละ บ่สบาย ว่าอย่างนั้นน่ะนะ ตี้จริงก็บ่สบายใจ๋นั่นน่ะ ฉะนั้นแล้วก๋านตี้จะนอนวัดนอนวาเนี่ย จะต้องอู้กั๋นเป๋นเรื่องศีลเรื่องธรรม ถ้าเฮาจะสาธกยกตั๋วอย่างเรื่องราวต่างๆ ตี้เกิดขึ้นในสังคมนี่ก็ได้อยู่ แต่อย่างน้อยก็ต้องก๊อนไก๊นะ ก๊อนไก๊เข้ามาในเรื่องของธรรมะ เพราะคนเฮาตี้อู้กั๋นทุกๆ วันเนี่ย ส่วนนักจะเป๋นเรื่องของก๋านเล่าขวัญไปนักกว่านะ อู้เรื่องราวต่างๆ ตางภายนอก มันก็ก๋ายเป๋นว่าเป๋นเรื่องตี้เป๋นเรื่องจาวโลกนะ และเป๋นความกังวลใจ๋ไป ฉะนั้นก๋านตี้เฮาได้ปฏิบัติในเรื่องศีลและสมาธินะ หื้อมีสมาธิอันตั้งมั่น ก็เมื่อเฮาได้มาวัดมาวาก็ดี หรือบ่ได้มาวัดมาวา ญาติโยมก็วันตี้บ่ใจ้วันศีลก็ดี หรือว่าวันทั่วไปก็ดี เฮาก็อยู่ตี้ไหนก็สามารถภาวนาได้เหมือนกั๋นโยม อาตมาก็เกยได้ยินนะ เปิ้นว่าอยู่ตี้ไหนก็ภาวนาได้หมดอะ อันนั้นก็แม่นอะ ถูกต้อง แต่ว่าถ้าเบื้องต้นเนี่ย ถ้าคนตี้จิตบ่มั่นหรือจิตบ่แข็งแต๊เนี่ย แนะนำหื้ออยู่ตี้อันสงบสงัดจะดี บางคนนี่จริตอุปนิสัยเนี่ยบ่ชอบเสียงดัง เพราะบ่เกิดสมาธิก็มี แต่บางคนนั้นก็จะอยู่ตี้ไหนก็ได้ อยู่ตังใดก็ได้ ก็บ่สนใจ๋ละนะ เหมือนกับคนจะนอนหลับนะ ญาติโยม เวลาจะหลับเหียแล้วเนี่ย ใผจะเปิดเสียงเพลงดังมอกใด ใผจะอู้กั๋นดังเนี่ย คือบ่สนละ จะหลับก็หลับละ หลับง่าย พอเวลาหลับก็ขนละ อันนี้ก็คือว่าบ่สนโลกสนใผละ จะหลับก็คือหลับ ก็เหมือนกับคนทำสมาธิอะ ญาติโยมตังหลาย บางครั้งจิตมันจะต้อมก็ต้องอาศัยสถานตี้อันสงบสงัด ก็แนะนำโยมในเรื่องของก๋านปฏิบัติง่ายๆ กั๋นแล้วกั๋นนะโยมเนาะ เอาเรื่องของก๋านปฏิบัติเรื่องสตินะ บ่ต้องเอาเถิงขั้นสติปัฏฐานตี้สูงขึ้นไปขนาดนั้นเตื้อนะ เพราะว่าพื้นฐานของบางท่านบางคนเนี่ย โดยนักก็ยังบ่เถิงขั้นนั้น แต่ก็เจื้อว่าหลายๆ คนนั้นก็เก่งพอสมควรเลยทีเดียว ฆราวาสญาติโยมของเฮาเนี่ยปฏิบัติได้ดีหลายท่านหลายคนนะฮะ อันนี้ก็ขออนุโมทนาชื่นชมตวย คืออย่างอี้ญาติโยมตังหลาย เวลาโยมเดินไปเดินมาเนี่ย จะไปหื้อมันเสียเวลาเปล่า เวลาเฮาเดินไปเดินมา ก็หื้อโยมมีสติ โยมเกยเดินพาเหรดก่อ ต๋อนเป๋นละอ่อนน่ะ เออ นั่นน่ะ ก็หื้อโยมเวลาก้าวขาไปเนี่ย ก้าวขาไปก็ฮู้ขวาหรือว่าซ้ายก็ได้ ขวาซ้าย ขวาซ้ายเนี่ย เวลาเดินไปนะ เวลาขวาก้าวก็ฮู้ว่าขวาก้าว เวลาซ้ายก้าวก็ฮู้ว่าซ้ายก้าว เดินไป แค่เนี้ยโยม เมื่อเอี้ยเป๋นบุญแล้วเจ้าก็ แต่นะโยม โยมอาจจะกึ๊ดว่า โอ้ มันเป๋นบุญได้กั๋นนะ อี้นะ ถ้าโยมมีสตินะ โยมมีสติตี้ฝ่าเท้านะ แล้วก็โยมก้าวขาเดินไป ต่อหื้อโยมจะบ่บริกรรมว่าขวาซ้ายก็ต๋าม แต่เฮาฮู้อยู่ว่าเฮาเดินไปเนี่ย ก็ไอ้เดินไป เดินไป บ่ว่าจะเดินจ๊าเดินเวยก็แล้วแต่ ถ้าเฮาก้าวขาไป ก้าวขาไป ก้าวขาไป ทุกๆ ย่างก้าวของโยมนั้น เป๋นก๋านบั่นทอนภพจาติหื้อสั้นลง ฟังหื้อดีนะโยม ทุกๆ ย่างก้าวของโยมตี้ก้าวไปทุกครั้ง อย่างมีสติ อย่างฮู้ตั๋วเก่า เป๋นก๋านตัดทอนภพจาติของโยมลง แต่เมื่อใดตี้โยมก้าวขาไปแล้ว แล้วเฮาบ่ฮู้ตั๋วว่าเฮาเดิน ใจ๋ลอยไปตี้อื่นเหีย อันนั้นเป๋นก๋านเพิ่มภพจาติของโยมยาวออกไปครับ อันนี้เรื่องแต๊โยม นี่แหละเวลาเฮาก้าวขาไปเนี่ย บ่ต้องหื้อมันเสียเวลา บางคนบอกว่าบ่มีเวลาปฏิบัติ แสดงว่าเฮาบ่เข้าเถิงในเรื่องของก๋านปฏิบัติ ก๋านปฏิบัติเนี่ย เวลาเฮาจะเดินไปไหน เฮาก็มีสติก้าวขาเดินเนี่ยแหละโยม ธรรมดา ธรรมดา บ่ใส่พริกใส่เกลือหยังอะ ง่ายๆ อย่างเงี้ยโยม อันเนี้ยจะฮ้องว่าเดินจงกรมก็ใจ้ ก็ขอหื้อเฮามีสติ สติในขณะเดิน เดินจ๊าเดินเวย ถ้าเวลาเฮาบ่มีสติก็เดี๋ยวเฮาไปข้องสะดุดละนะ หรือก้ามันก็เดินไปแล้วก็ใจ๋อยู่ตังปุ้นน่ะฟั่งนี่นะ ก็เดี๋ยวขลึกตึกตักมานะ จะต้าวล้มไปได้ ยิ่งเป๋นคนเฒ่าจะลำบาก ฉะนั้นคนเฒ่านี่เหมาะนะ คนเฒ่าหรือคนหนุ่มก็เหมาะเหมือนกั๋นนะ เพียงแต่ว่าคนเฒ่าเนี่ยเหมาะแก่ก๋านตี้มีสติเดิน เพราะว่าเวลาไปต้าวเนี่ย มันจะลำบากเนาะ นะ ต้องประคับประคองตั๋วเก่า โยม เวลาโยมนั่งตี้ไหน โยมบอกว่าบ่มีเวลาภาวนาแต๊ก่ะ ถ้าโยมมีเวลาในก๋านหายใจ๋ก็ ถ้าเฮาบอกว่าเฮาหายใจ๋กู้วันน่ะ เป๋นเรื่องธรรมชาติปกติ ก็หื้อเพียงแค่ว่าโยม กู้เตื้อเฮาหายใจ๋เข้าหายใจ๋ออก เฮาบ่จี้ฮู้นี่เนาะ มันเป๋นธรรมชาติความเคยชินมันน่ะ มันเกยอย่างเอี้ย เฮาก็เปลี่ยนมา เวลาบ่ได้อู้กับใผตี้ไหน เฮาอยู่คนเดียว หื้อเอาสติมาอยู่ตี้ลมหายใจ๋เนี่ย ก็มีคนถามว่า เออ ตุ๊เจ้า เฮาจะต้องเอาคูแข้งมานั่งสมาธิอี้ตวยกา ตั้งท่าเข่งๆ ไว้หื้อเปิ้นหันกา โอ้ โยม อันนั้นน่ะ อย่าเลยโยม อย่าไปทำเลย ท่าดีทีเหลวแหละโยมเอ้ย เอาทำหื้อมันเข่งๆ หื้อผ่อไอ้นะ เออ เอาอย่างอาตมาว่าน่ะ นั่งอยู่ตี้ไหนก็ต๋ามโยม เฮานั่งอยู่ตี้นี่ ป้อละแม่ก็ได้ เฮาจะนั่งเหยียดขาไปตางหั้นก็ได้นะ เฮาจะปกขากายง่อนก็ได้ หรือว่าเฮาจะนอนก็ได้ ญาติโยมตังหลาย นอนหงายก็ได้ นอนสะแกงก็ได้ ขอเฮาฮู้ลมหายใจ๋เข้าหายใจ๋ออกเนี่ย หายใจ๋เข้าเฮาฮู้ จะบริกรรมว่าพุท หายใจ๋ออกโธก็ได้ หรือใผจะหายใจ๋เข้านะ นับหนึ่ง หายใจ๋ออกนับสอง อี้ก็ได้ หรือใผจะบ่เอาลมหายใจ๋ไว้ตี้ป๋ายฮูดังตี้ริมฝีปากตังบนเนี่ย เฮาจะเอาลมหายใจ๋มาไว้ตี้ต๊องนี่ก็ได้ เพราะต๊องมันปองมันยุบ ปองแล้วก็มันก็แต๊บลงอะเนาะ เวลานอนหงายนี่มันหันชัด เอามือมาวางเบาๆ นะ แล้วก็หายใจ๋เข้า ต๊องมันปอง หายใจ๋ออก ต๊องมันแต๊บลงมา ก็ฮู้เนี่ย ปองยุบ ปองยุบเนี่ยน่ะ เออเนี่ย โยม ญาติโยมตังหลาย ง่ายจะต๋าย จะนอน จะยืน จะเดินนะ โดยเฉพาะก๋านยืน ก๋านนั่ง ก๋านนอนเนี่ย เฮาก็สามารถจะกำหนดลมหายใจ๋ได้ นี่แหละ คือญาติโยมตังหลาย พอยิ่งหายใจ๋เข้าฮู้ หายใจ๋ออกฮู้ หายใจ๋เข้ายาว เฮาก็ฮู้ว่าเฮาหายใจ๋เข้ายาว หายใจ๋ออกยาว ก็ฮู้หายใจ๋ออกยาว เวลาหายใจ๋เข้าสั้น ก็ฮู้ว่าเฮาหายใจ๋เข้าสั้นนะ หายใจ๋ออกสั้น ก็ฮู้ว่าหายใจ๋ออกสั้น แค่เนี้ยโยม บ่ต้องไปเยียะอย่างอื่นอะ เต้าเอี้ยโยมเจื้อก่อว่าอานิสงส์ผลบุญเนี่ย ถ้าจิตใจ๋เฮามันตั้งมั่นอยู่นะ มันตั้งมั่นอยู่กับลมหายใจ๋เนี่ย มันบ่ไปตังตี้อื่นเนี่ย มันเป๋นเอกัคคตารมณ์ คืออารมณ์เดียวเนี่ย แหม เพียงแค่ว่าตั้งไว้ เพียงแค่ว่าจ๊างกระดิกหู งูแลบลิ้นเนี่ย เปิ้นว่าอานิสงส์ผลบุญเนี่ยมหาศาลอย่างยิ่ง แล้วก็จัดว่าเป๋นมหากุศลจิตตวย เพราะว่าจิตตี้ประกอบไปด้วยปัญญา ก็คือว่าปัญญาพิจารณาเถิงลมหายใจ๋เข้าออกเนี่ย มันจะหันความเกิดความดับไปในตั๋วของมันนะ มันมีสติตี้เกิดขึ้นนะ สติพอเกิดขึ้นก็เป๋นกุศลละ แตนตี้เฮาจะป่อยลมหายใจ๋ขว้างไปวันๆ หายใจ๋เข้า หายใจ๋ขว้าง แล้วมาบอกตั๋วเก่าว่า เออ เฮามันได้ปฏิบัติธรรม จะต้องไปตี้วัด ไปสมาทานศีลกับตุ๊ลุงตุ๊ปี้ เสร็จแล้วก็ต้องไปนั่งสมาธิ เปิ้นหลับต๋าภาวนาตี้วัดปู๊น บ้านนี่เปิ้นบ่เยียะกั๋น มันบ่มีนะ เออ อันนี้นี่เป๋นความเข้าใจ๋ตี้ผิดของพุทธศาสนิกชน ฉะนั้นเข้าใจ๋ใหม่โยม อยู่ตี้ไหนก็ปฏิบัติได้ ต่างแต่ว่าโยมจะปฏิบัติหรือไม่เต้าอั้นน่ะโยมเอ๋ย มันบ่ใจ้เรื่องตี้ยาก จะยากก็คือเฮากึ๊ดยากคนเดียวเต้าอั้นน่ะ ลองฝึกดูโยม เอาเข้า เอาเข้า เวลาเฮาจะไปไหน เฮาจะนับตี๋นเฮาอะ หนึ่ง สอง หนึ่ง สอง หนึ่ง สอง หรือขวาซ้าย ขวาซ้าย หรือว่าฮู้นะ เดินฮู้ย่างฮู้ เดินฮู้ย่างฮู้ไปก็ได้ บางคนก็เดินจ๊าๆ เป๋นเดินจงกรม ขวาย่างหนอ ซ้ายย่างหนอ ซ้ำดี บางคนก็เดินพุทโธ พุทโธไปก็ซ้ำดีนะ จะไปหื้อสติเฮามันขาดไป อันนี้แหละโยม บุญกุศลอย่างมหาศาลเกิดขึ้นตรงเนี้ย โยมบ่ต้องไป โอ้ กึ๊ดว่าบุญจากก๋านภาวนาต้องไปหลับต๋าเข่งๆ ต้องตกประกำอย่างเดียว อี้นะ มันบ่ใจ้อย่างอั้น อันนั้นก็แม่นนะ แต่ว่ามันบ่ใจ้มีแค่ว่ามองอั้น เฮาสามารถจะเยียะหื้อหมู่เนี้ยหื้อมันดีขึ้น ดีขึ้นเป๋นก๋านภาวนา พอเวลาเฮาลองไปนั่งสมาธิลอ ถ้าเฮาบ่เกยเนี่ยนั่งพอเต๊อะ กะเดี๋ยวจิตมันไปแล้ว ไปแอ่วไปแล้ว ดึงปิ๊กมาซ้ำ เดี๋ยวไปแหมแล้วไอ้นะ ดึงปิ๊กมาเดี๋ยวก็ไปแหมแล้ว เดี๋ยวรำคาญละ ใจ๋เกิดความบ่ม่วนละ นั่งไหนก็บ่ม่วน นั่งไหนก็บ่สงบ บ่ใค่ไปวัดละ เออ เอาก๋ายเป๋นบ่ใค่ไปวัดไปเหีย แต่ถ้าเฮาเยียะอี้หมั่นๆ ละญาติโยมตังหลาย เยียะหื้อมันเกย เยียะหื้อมันกู้วัน กู้วัน กู้เวลาไปเรื่อยๆ มีเวลาเยียะก็เยียะทำไป หมั่นเข้า หมั่นเข้า มันเกยเข้า เกยเข้า โยมลองไปนั่งสมาธิเต๊อะโยม กำเดียวเต้านั้นจิตจะต้อมทันที และจะดิ่งลงสู่ความสงบได้ง่าย จะดิ่งลงสู่ความสงบได้ง่าย และมีสติเวย แล้วก็บ่ผิดพลาดอะหยังตวย แล้วก็ปาฏิหาริย์สิ่งต่างๆ มันจะเกิดขึ้น สิ่งดีๆ อะ มันจะเกิดขึ้นกับญาติโยม แปลกแต๊หอ ตกคันไดมาก็ยังบ่เป๋นหยังเตื้อไอ้นะ โอ้ รถนะ พอมาเนี่ย พอยังได้มันก็ตึงจนกั๋น มันยังมาวิดไปหา เอ๊ะ มันเป๋นเพราะบุญอะหยังนะ ไอ้นะ เออ จะล้มต้าวตะกี้ พอต้าวลงไปแล้วบ่เป๋นหยังหอ นะ ตกไปจัดแฮงเนี่ย หัวกระแทกจัดแฮงอะ เอ๊ะ มันยังมาบ่เป๋นหยัง อันนี้มันเกี่ยวกับผลบุญญาติโยม บุญอันเกิดจากก๋านภาวนา มันมีอานิสงส์ตี้ปกปักฮักษาป้องกั๋นภัย ป้องกั๋นเหตุร้ายได้ นะ เพราะฉะนั้นแล้วญาติโยมเยียะหื้อหมั่นๆ ปฏิบัติหมั่นๆ บ่มีหยังนะญาติโยม ก๋านปฏิบัติเบื้องต้นเนี่ยง่ายๆ ตี้สุดอย่างเงี้ย อยู่กับลมหายใจ๋ อยู่กับก๋านฮู้เวลาเดิน ก๋านเคลื่อนไหวตั๋วเก่า นะ แล้วกะเดี๋ยวสติเฮามันจะดีขึ้น ดีขึ้น อันนี้คือเบื้องต้นง่ายตี้สุด ญาติโยม ฉะนั้นวันนี้ได้มาแนะนำในเรื่องของก๋านปฏิบัติแบบง่ายๆ หื้อญาติโยมได้ฮับทราบ เพราะว่าเฮาก็ได้หื้อตานเนาะ ตานมาตลอดชีวิตละ เปิ้นกิ๋นกิ๋น เปิ้นตานตาน แหมอย่างนึ่งตาน แล้วก็บางคนก็ส่วนนักก็เข้ามาฮักษาศีลละ ก็แหมส่วนนักพอสมควรเหมือนกั๋นตี้ยังบ่ได้ฮักษาศีลแต่ว่าเตื้อ แต่ ในตี้สุดแล้วก๋านภาวนาเนี่ยมันมีน้อย ส่วนนักก็จะภาวนากั๋นตี้วัด จะบางเตื้อบางตี้อาตมาไปหันนะ ป้อจ๋ารย์เนี่ยสมาทานพระกรรมฐานเนี่ย ใจ๊เวลาสมาทานไว้เป๋น 10 นาทีปู้น เวลานั่งสมาธิแต๊ได้เหียบ่เถิงนาที แล้วก็ปลดกรรมฐานนะเอี้ย ก็บ่ไปได้อะหยังนะอี้เนาะ เปิ้นบอกว่า เปิ้นบ่ต้องภาวนาเมินอี้หรอ มอกจังกระดิกหูงูแลบลิ้นเอาแล้ว เอ้ยว่า มันบ่ใจ้อะโยม มันบ่ใจ้อย่างอั้นนะ คือนั่งแล้วเนี่ย มันจะสงบปุ๊บเนี่ย มันยาก แต่ถ้านั่งแล้วมันอาจจะสงบอยู่ต๋อนนั้น มันก็เป๋นเพียงแค่คณิกะสมาธิ เป๋นเพียงแค่ก๋ำลังน้อยๆ เบาๆ นั่นน่ะ มันบ่ได้เข้าสู่อุปจารสมาธิตี้เฉียดๆ และอัปปนาสมาธิองค์ฌานตี้มีพลังนัก เปรียบไปก็เหมือนกับละอ่อนน้อยอะ อายุ 4-5 ขวบตี้มีก๋ำลังมอกอั้น จะไปเทียบกับคนหนุ่มอายุประมาณ 20 ป๋ายบ่ได้นะ พลังมันต่างกั๋น ยกของหนักก็บ่ได้เหมือนกั๋น สมาธิก็เหมือนกั๋นนะ พอเวลาเฮาภาวนาไปเนี่ย ความหมายของกำว่าจ๊างกระดิกหูงูแลบลิ้น หมายความว่าภาวนามาเป๋นเวลาเมินละ ฝึกมาอย่างดีละ พอดีมันมีความสงบอยู่ในชั่วขณะน้อยเดียวแค่นั้นน่ะ อันนั้นน่ะเปิ้นฮ้องว่าจ๊างกระดิกหูงูแลบลิ้น มันมีอานิสงส์ผลบุญนัก จะกล่าวไปใยถึงความสงบตี้จะมีนักไปกว่านั้นอี้นะ ย่อมมีอานิสงส์ผลบุญนัก อย่างประมาณบ่ได้ เปิ้นว่าอย่างนั้น เอาละ ญาติโยมตังหลาย วันนี้มาอู้ในเรื่องของก๋านภาวนาแบบง่ายๆ ใผตี้บ่เข้าใจ๋ก็ถามมาได้เน่อ หรือว่าใผตี้ได้ภาวนาปฏิบัติก็ลองมาอู้จ๋าหื้อฟังหน่อยเนาะ ว่าได้มีโอกาสปฏิบัติภาวนาหลับต๋ากั๋นก่ออี้เนาะ ไปวัดไปวา หรือว่าอยู่บ้าน วันนี้เฮามาอู้กั๋นเนาะ อนุโมทนาตวย 0839357219 0839357219 เนาะ อันนี้เจริญปอนโทรเข้ามาได้ กับกำท่องกำถามตี้ผ่านมาติดแล้วก็ถามว่ากุดุมพีเนาะ ตี้ในธรรมมหาวิบากนะ มันคืออะหยัง หรือว่ากุดุมพีน่ะ ก็คือเป๋น เปิ้นบอกว่ามันเป๋นชนชั้นนะ ชนชั้นของคนตี้เป๋นก๋างๆ คือในประเทศอินเดียนะฮะ ประเทศอินเดียเปิ้นมีชนชั้นเหมือนกับบ้านเฮา แต่ว่าของเปิ้นชัดเจนกว่า ก็อยู่ในชนชั้นระดับเศรษฐี หรือว่าเปิ้นฮ้องว่าแพทย์ ชนชั้นกษัตริย์พราหมณ์แพทย์สูตรนี่นะ ชนชั้นแพทย์อยู่ก๋างๆ เป๋นป้อก๊าวานิชตี้ร่ำรวย แต่ว่าบ่ได้ฮับก๋านแต่งตั้งนะ จากมหากษัตริย์ว่าเป๋นตระกูลเศรษฐีนะ แต่ว่าเปิ้นได้ด้วยความเพียรพยายามนะ บ้านเฮาก็ฮ้องว่าป้อเลี้ยงแม่เลี้ยงอี้เนาะ มีเงินมีทอง ก็เรียกว่ากุดุมพีนะ อันนี้เอาแปลหื้อง่ายๆ อย่างอี้เนาะ ญาติโยมตังหลาย เลข 1287 นะ โทรเข้ามา เจริญปอนโยม เจ้า ไหว้สาเจ้าพระอาจารย์ จากตี้ไหนโทรมา อ๋อ จากสันขยอมเจ้า สันขยอม ได้ไป เจ้า คุณโยมได้ไปปฏิบัติภาวนาพ่องก่อ เจ้า ก็อันบ่ค่อยได้ไปเจ้า เดี๋ยวเน่อ คุณโยมขอ ไปต๋อนเจ๊าเนาะ แต่เมื่อวันผมค่อยได้ไปอะเจ้า อ๋อ หมายถึงว่า อยู่บ้านเจ้า หมายถึงว่า เวลาทำงานก็อันเอาอันเนี่ย เทปของท่านนี่นะ เจ้า เอาเปิดฟังเมื่อวันเลยเนาะ อ๋อ ดีละ ดีละ มาเปิดฟังนะเจ้า ทุกตนทุกองค์นะเจ้า อนุโมทนา ทำงานก็ฟัง ผ่อไปตวย ฟังไปตวยอะเจ้า ดี ดี เจ้า แล้วก็เมื่อวันเนี่ยบ่ค่อยได้ไปอะเจ้า แล้วได้ภาวนาพ่องก่อโยม เจ้า อยู่บ้านก็ภาวนาก็ มันเป็นอย่างใดมัน เดี๋ยวแป๊บเดียวอะเจ้า นาทีเนี่ยมันก็ จิตมันก็ไปเรื่อยๆ แล้วมัน อ๋อ เขาก็พยายามดึงเข้ามานะ มันก็ไป เดี๋ยวก็ไป เดี๋ยวก็ไปค่ะเจ้า มันแอ่วดีเนาะ แล้วก็พยายามตั้งใจ๋ ตั้งใจ๋ภาวนาเนาะ กั้นมันเต็กปูดเต็กแมนน่ะ เออ อ่ะ พยายามต่อไป อนุโมทนานะโยม เจ้า สาธุ สาธุ แต่อยู่ในห้องเนี่ยนะ คนเดียวเนาะ ก็อยู่คนเดียวเนี่ยนะ ก็พยายามภาวนา เวลาไหว้พระแล้วก็ภาวนาเนาะ แม่น แม่น อนุโมทนา เดี๋ยวจะแนะนำหื้อนะโยม สาธุ สาธุ โยมเปิดวิทยุเนาะ มันก้องนะโยมนะ มันงงนะ โยมฟังวิทยุตวย แล้วก็ฟังโทรศัพท์ตวยเนี่ย มัน โทรศัพท์เนี่ยจะก่อนเนาะ คือก๋านปฏิบัติเนี่ย โยมบอกว่าเวลานั่งแล้วมันจะนิ่มอยู่กำเดียวนะ แล้วจากนั้นมันก็ไปอะนะ แอ่วไป พยายามดึงมันเข้ามา มาอยู่ตี้ลมหายใจ๋สักกำก็ไปหะเมาะ มันบ่อยู่ ดึงไปก็ดึงมา เอาเข้า เอาเข้านี่อิดนะ เหนื่อย กะนี้ลองใหม่นะโยม ลองใหม่ มันไปแอ่ว อ่ะ ป่อยมันไป ฟังหื้อดีนะ ถ้าจิตมันไปแอ่ว ป่อยมันไปเลย ป่อยมันไป มันจะไปไหนก็ไป ไปเถอะ มันจะไปสหรัฐอเมริกาก็ไป มันจะไปหาเปื้อน หาลูก หาเต้า หาปี้ หาน้อง หาน้ำ หาต้าตี้ไหน ป่อยมันไปเถอะ อ้าว แล้วจะใดป่อยอะ ป่อยในตี้นี้เนี่ย บ่ใจ้ป่อยละป่อยขว้าง แต่ว่าเฮาปล่อยวาง กำว่าปล่อยวางของอาตมาในความหมายก็คือว่า ปล่อยแต่ว่าเฮาตวยผ่อมัน ฮักผ่อมัน เออ เหมือนกับลูกน้อยเนี่ย มันอยู่กับเฮา เฮาอุ้มมันนักล้ำไป มันก็ใค่หลงลอ พอมันใค่หลง มันเกยแอ่วเกยเล่นเนี่ย โอ้ย มันไห้ มันใค่หลงเล่น เอาป่อยมันลงไปเล่น แต่ว่าเฮาผ่อมันหื้อดี ผ่อมันบ่หื้อมันไปใก้ต้าน้ำตกหั้น บ่หื้อมันไปใก้ขึ้นตี้สูง เดี๋ยวมันจะตกลงมา พอมันใก้ๆ เฮาก็เข้าไปอุ้มมันอี้นะ จิตก็เหมือนกั๋นญาติโยม ผ่อมันว่าลอมันจะไปแอ่วไหน มันไปแอ่วหั้นแอ่วนี่ มันไปตี้หั้นตี้นี่ ถ้ามันไปปะใส่คนตี้จัง ก็ระวังไว้ว่ามันจะโขด ถ้ามันไปปะใส่ของตี้ฮักใค่ได้ ก็ระวังความโลภจะเกิดขึ้น นะ ต้องมีสติ ถ้าป่อยจิตหื้อมันล่องลอย บ่มีสติก็เป๋นโมหะไป มันก็มีหมดเอี้ยเนี่ยโยม ลองผ่อเนี่ย เออ มันไปแล้วมันไปไหน ผ่อกำลอ มันจะไปไหนของมัน อี้นะ ก็เอาเต๊อะญาติโยม ฝึกเข้า ฝึกเข้า กะเดี๋ยวมันบ่มีตี้ไปแล้ว มันตึงปิ๊กมาอยู่ตี้ลมหายใจ๋นี่แหละโยมนะ 6538 เจริญปอนโยม กราบนมัสการเจ้า เออ ว่าจะใด ได้ปฏิบัติภาวนาพ่องก่อโยม เออ ปฏิบัติภาวนา ส่วนใหญ่จะใช้สมาธิในการสวดมากกว่า อ๋อ มีสมาธิในการสวดเนาะ จ้ะ ถ้าบ่มีสมาธิก็คือในการสวดมนต์เนี่ย มันจะไปเรื่อยอะ ปากไปแต่ว่าใจ๋ไปตี้อื่นแม่นก่อ เจ้า เออ นั่นแหละ อย่างสวดธรรมจักรเนี่ย สมาธินี่จะต้องนิ่งมาก ถ้าเราไปแวบไปหน่อยเดียวเนี่ย อ้าว กลายไปเป๋นว่าเฮาปิ๊กมาตี้เก่า เดี๋ยววนปิ๊กมาเหียเนาะ หลงๆ ลืมๆ ไปเหีย เจ้า นี่หลายเตื้อแล้วเจ้า หลายเตื้อละ ว่าถ้าเฮามีสมาธิเนี่ย จะสวดธรรมจักรบ่ได้เลย แม่น แม่น เพราะมันจะแวบเดียวเต้าอันไหนนะ แล้วมันก็จะหลงเลย มันมีหลายอันตี้คล้ายๆ กั๋นเนาะ คล้ายกั๋นแล้วก็มันจะลงท้ายคล้ายกั๋นเนี่ย มันมี มาตี้เก่า ใช่ เนี่ย จะต้องมีสติอะ ต้องมีสติหมายมันไว้ในใจ๋ ว่าบทเนี่ยมันจะมาเถิงตี้นี่ มันจะเป๋นอี้ อย่างอี้ มันจะเป๋นอี้ ใช่ ครับ พอมาเถิงตี้นี่ อ๋อ มาเถิงเกิ่งนึ่งแล้วเลยนะ ใช่ ครับ แล้วคุณโยมได้สวดเสร็จแล้วได้นั่งสมาธิหรือทำสมาธิภาวนาพ่องก่อ ทำเจ้า ทำ ดีละ เมื่อก่อนนี่สมาธินิ่งมาก เมื่อก่อนนะ ตอนตี้เฮายังบ่ได้จัดรายก๋านนี่สมาธินิ่งมาก เป๋นตาจัดรายก๋านแล้วจิตบ่นิ่งไว้ มันจะก่า คือมันบางครั้งเนี่ย ก๋านพักผ่อนน้อยลง แล้วก็แหมอย่างนึ่ง แฟนรายก๋านโทรมา เฮาก็บ่ค่อยมีสมาธิเต้าใด อ๋อ เว้ากับเปิ้น เปิ้นก็บ่ค่อยปอใจ๋อะเนาะ ก็เลยบางครั้งนี่ ถ้าเสาร์อาทิตย์ต้องปิดโทรศัพท์หมดเลย อันนี้ต้องพักไว้ก่อน เพื่อเอาแรงไว้อะเนาะ ค่ะ โอ้ เข้าใจ๋ ก็คือเรื่องข ของก๋านพักผ่อนตวยเนาะ แม่น แม่นฮะ คือหมอเกยสั่งพัก เกยสั่งพักเอาไว้ว่าห้ามจัดรายก๋าน เพราะว่าฮู้สึกว่าเลือดไปเลี้ยงสมองบ่ปอ ออกซิเจนอะ อ๋อ บ่ปอจ้ะ จ้ะ ฉะนั้นก็ดูแลสุขภาพตวยนะ จ้ะ คุณโยมนะ จ้ะ แล้วปฏิบัติไปตวยควบคู่กั๋นเนาะ อนุโมทนานะโยมเน่อ แต่ท่านวันนี้ท่านต้องเข้าเถิง 7 โมงนะ ท่านฮู้ยัง อะไรเอ่ยโยม ท่านตอนนี้ท่านต้องเข้าเถิง 7 โมงนะ ท่านฮู้ยัง เข้าเถิง 7 โมงหมายถึงว่าอย่างใดเอ่ย เพราะว่าพระครูวังสิงห์ธรรมเปิ้นบ่ได้จัดรายก๋านน่ะ ท่านฮู้หรือยัง อ๋อ อาตมาบ่ฮู้ละฮะ บ่ฮู้ละ ก็จัดต๋ามปกติของอาตมานี่แหละฮะ ต๋ามปกติเวลาเนี่ยกะ แล้วว่าแหม 1 ชั่วโมงนั้นก็แล้วแต่ตางสถานีวิทยุผู้อำนวยการเปิ้นจะจัดก๋านเนาะ ว่าจะเอาตี้ไหนมาเปิดลง คือว่าอาจารย์วิศวัฒน์เปิ้นพยายามติดต่อท่านแล้วอะ อ๋อ อ๋อ พอดี เดี๋ยวอาตมาพิจารณาแหมกำนึ่งเนาะ อั้นกะตะอี้ก่อนนะ เจริญพรนะโยมนะ เจ้า สาธุ เจ้า สาธุ อ๋อ อันนี้อาตมาก็บ่ได้ดูในไลน์เนาะ ก็กิจอย่างอื่นมันก็เป๋นธรรมดาก็มีอยู่เนาะ เพราะฉะนั้นเดี๋ยวก็ผ่อในส่วนนี้แหมกำนึ่ง ในช่วงเวลาตี้ถวายเวลาเพิ่มเติมเข้ามาว่าอย่างนั้นเนาะ อาตมาเองก็มีธุระอยู่นะ ก็บ่ว่าจะเป๋นในเรื่องของอบรมพระผู้บวชใหม่นะ ก็จะมีกุลบุตรนะ ตี้หมู่บ้านนี่เปิ้นมาบวชเป๋นตุ๊เจ้าใหม่นะ ก็จะต้องได้ออกรับบิณฑบาตนะ ทำวัตรเจ๊าออกรับบิณฑบาต แล้วก็ต้องปฏิบัติธรรมนะ ฉันข้าวยาคูกั๋นต๋ามตี้ได้กำหนดก๋านไว้นะ อันนั้นก็เป๋นช่วงเวลาตี้อาตมาก็ต้องได้อนุเคราะห์ตางวัดตวย ตางญาติโยมกับเวลาเปิ้นมาตานขันข้าวขันน้ำเนาะ เพราะฉะนั้นเป๋นช่วงเวลาตั้งแต่ 6 โมงเจ๊าเป๋นต้นไป อันนั้นก็ช่วงเวลาดังกล่าวนี้ก็บ่ได้ฮับทราบมาโดยตรงเนาะ เพราะฉะนั้นก็ต้องจัดต๋ามเวลานี้ไปก่อนละกั๋นนะ 8075 เนาะ อนุโมทนาญาติโยม เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตี้ไหน ไข่ฮู้มาจากตี้โฮม แม่ไข่ฮู้กำตี้เฮาปวดวัดกับตี้เฮาจะภาวนาได้กับว่าอย่างใด มันเตี้ยมันว่าเหมือนกั๋น อ๋อ เตี้ยมันว่าบ่เหมือนกั๋นเนาะ เจ้า กำปวดวัด โทรมาจากตางใดน่ะโยม แจ้โฮมเจ้า แจ้โฮมลำปางปู๊นกา เจ้า โอ้ ฟังชัดเจนเนาะ เจ้า มาเป๋นวันนะ กูเจ้า กูแลง อนุโมทนาบุญตวย ครับ แล้วได้ไปวัดไปวาพ่องก่อ ไปก็ไปวัดกุศิลป์นะ ออกพรรษาก็ตึงตี้คาดแม่นตี้คาด อ๋อ ดีละ ดีละ บุญก้ำบุญจูเน่อ เจ้า ไปบ้านตี้มันจะตักบาตรแม่เจ้า แล้วก็เลื่อนฟังธรรม วันศีลใหญ่จะไปปฏิบัติธรรมกะศีลใหญ่นะ อ๋อ ไปตี้วัดตางใดเนี่ยจ๊ะ วัดหม่อนเจ้า วัดของแม่เนี่ย ดีละ ดีละ วัดหลวงคนนี้ตนเดียวเนาะ โอ้ พยายามอันอุปถัมภ์บำรุงไว้เน่อ เพราะว่าตุ๊เจ้าเขียมนะ หายากกั๋นนะ บ่าเดี่ยว เจ้า มันก็ใจ๋ตุ๊เจ้าบ้านเฮานะ บ้านพระเกี้ยวเปิ้นมีป้อ มีแม่ นี่ก็ป้อเปิ้นมาอยู่วัด อยู่อินหลายปี๋แล้ว เปิ้นนิมนต์มาอยู่วัดเฮานี่ก็ได้ 4-5-6 ปี๋แล้ว อ๋อ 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 เปิ้นก็เตศน์กำเมืองได้พ่องเนี่ย อนุโมทนาตวยเนาะ จะได้ก็ยินดีตวยเน่อ อนุโมทนาบุญโดยญาติโยมนะ ตี้ได้โทรเข้ามา กำกวาดวัดเนี่ย กำกวาดวัดเดี๋ยวจะบอกหื้อเนาะ เต้าอี้ก่อนเนาะ สาธุ อนุโมทนาเน่อ จากแจ้ห่มเนาะ ขออนุโมทนากับปี้น้องศรัทธาตางลำปางเปิ้น มาถามว่า กำกวาดวัดเปิ้นว่าอย่างใด กวาดวัดมันมีปะเลอปะเต๋อกำนะ แต่กำหลักๆ เปิ้นนะ มาจากเรื่องของจุลบัณฑก วันหลังกะ ถ้ามีโอกาสได้เล่าก็จะมาอู้หื้อฟัง ระโชหรณัง ระชังหรติ ระโจหรณัง ระจังหรติ ระโจหรณัง ระจังหรติ นะ โอ้ อย่างตุ๊เจ้าติติ ติติ อันจ๋ำได้กำเดียวเต๊อะอี้นะ ก็เอาปุทโธก็ได้ เอาอะหยังก็ได้ตี้เยียะหื้อเฮานั้นมีจิตใจ๋ตั้งมั่น เป๋นสมาธิ นี่นะ รัชโช หรณัง รัชชัง หรติ เป๋นคาถาของพระจุลบัณฑก ผู้ตี้มีผญาปึกตี้สุดนะ ต้องเอาเปรียบง่ายๆ ต้องสปีนะ เปิ้นหื้อต้องอยู่ 3 เดือนนี่ก็บ่จ๋ำ อายเปิ้นมหาบัณฑกนี่ก็เลยรำคาญ บอกว่าถ้ามันท่องบ่ได้ ต้องบ่ได้ บ่ถ้าไปกิ๋นข้าวเน่อนะ วันนั้นอนาถปิณฑิกเศรษฐีเนี่ยเปิ้นนิมนต์ไป แล้วก็ตั๋วเก่าบ่ได้ไป พุทธองค์ก็เลยเล็งข่ายพยานก็หันว่า เออ เนี่ย จุลบัณฑกจะได้บรรลุธรรมนะ ก็เลยหื้อคนเนี่ย ก็เลยเนรมิตผ้านะฮะ เนรมิตผ้าขาวหื้อนะ มอบหื้อกับจุลบัณฑก จุลบัณฑกก็บริกรรมเนี่ย รัชโช หรณัง รัชชัง หรติเนี่ย อาศัยว่าอดีตชาตินะ เป๋นมหากษัตริย์ตี้ออกฮบและเหื่อเต๋มหน้านะ ข้าราชบริพารก็เลยเอาผ้าขาวหื้อเจ็ดหน้า เอาเจ็ดหน้าแล้วก็มาผ่อขี้ไคลตี้มันติดผ้าขาว ก็เลยเกิดความสลดใจ๋นะ คลายความยึดมั่นถือมั่น พุทธองค์ได้หันด้วยต๋าติ๊บว่าอดีตชาติเปิ้นเกยสลดใจ๋แบบนั้น ก็เลยเอาตั๋วนั้นมาเป๋นกรรมฐานนะฮะ แล้วก็เลยหื้อบริกรรมกำนี้ พอบริกรรมเรียบร้อยแล้วปุ๊บนะ ก็หันผ้าเนี่ยจากสีขาวก็เป๋นผ้าตี้หม่นหมอง เป๋นผ้าตี้สกปรก ก็พิจารณาว่า โอ้ ร่างก๋ายคนเฮาเนี่ย มือเฮานี่ก็ดี ในร่างก๋ายก็ดี สกปรก จิตใจ๋ก็เกิดความเบื่อหน่ายนะ คลายความยินดีปอใจ๋ในร่างก๋ายนี้ ก็บรรลุความเป๋นพระอรหันต์นะ อันนี้เป๋นต้น ในตี้สุดก็ได้ไปฉันนะ ไปฉันข้าวบ้านอนาถปิณฑิกเศรษฐี เพราะว่าคนมานิมนต์แล้ว บอกว่า โอ้ มีตุ๊เจ้าตึง 500 ต๋นกั๋นเนี่ยนะ พุทธองค์บอกว่าไปแหมกำ ถ้าต๋นใดตี้อู้ก่อนเปิ้นนะ หื้อดึงผ้าสังฆาฏินิมนต์มาเลยนะ จ่างมาเลยนะ ปรากฏว่าต๋นตี้อู้ก่อนนะก็ เปิ้นก็ คนใจ๊นั่นก็ไปจ่างผ้าสังฆาฏินะ ขอนิมนต์นะ พอบ่ากองจ่างเข้า จ่างเข้ากำผ้าสังฆาฏิปุ๊บก็ จาก 500 ต๋นก็หายวับไปกับต๋าเหลือต๋นเดียวนะ แล้วก็มาฉันข้าว พุทธองค์จะต้องก๋านจะประกาศนะ คุณความดีของพระจุลบัณฑก วิบากกรรมของพระจุลบัณฑกตี้ว่าเป๋นคนผญาปึกเนี่ย ปึกแบบบ่จ๋ำอะหยังง่ายๆ เลยนะโยม เพราะว่าวิบากกรรมในอดีตชาติเปิ้นนะ เวลาตุ๊เจ้า มีตุ๊เจ้าต๋นนึ่งก่ำลังท่องธรรมอยู่ ต้องธรรมเนี่ยจะหื้อจ๋ำ พอเปิ้นต้องอู้ปะแลดไปนะ ตั๋วเก่าก็ใค่หัวใค่ใส่เปิ้นนี่กะ เปิ้นบ่ใจ้ว่าหยังอั้น ลอไปว่าหยังอั้นนี่นะ ใค่หัวคึกคึกคึก ตุ๊เจ้าต๋นนั้นก็เลยอาย แล้วก็เลิกล้มตี้จะต้องจ๋ำกำสอนของพุทธเจ้า ก็ด้วยวิบากเนี่ยกระทำหื้อจุลบัณฑกเกิดมา 500 จาติ เป๋นคนปึกตันตุ่นจ๊าผญาบ่ดีโด เพราะฉะนั้นแล้วศรัทธาญาติโยม กรรมนี่มันเลือกทำกรรมตี้ดีนะญาติโยม มันดีกว่านะ อันเนี้ยเป๋นเรื่องราวของจุลบัณฑกกับกำว่าก๋านกวาดวัด เป๋นกำว่า รัชโช หรณัง รัชชัง หรติ แล้วก็กำอื่นๆ นั้นก็สามารถใจ๊ได้เหมือนกั๋นเนาะ อันนี้ก็อู้หื้อศรัทธาญาติโยมได้ฟังตวยเนาะ ขออนุโมทนาตวย บ่ได้ฮับสายต้องขออภัย 0839357219 โทรเข้ามากั๋นได้เนาะ ญาติโยมตังหลายเน่อ โทรเข้ามากั๋นได้เนาะ ก็เลยก็จะได้ถามญาติโยมเนาะ ได้ภาวนากั๋นพ่องก่อใจ๊นะ บางท่านก็ได้ภาวนา 1790 เนาะ เจริญพรโยม กราบนมัสการเจ้า ปิดวิทยุก่อนดีจ้า เจ้า ปิดแล้วเจ้า สาธุ โทรมาจากตางใดเนี่ย อ๋อ พอดีโยมบ่ใจ้คนเจียงใหม่เนาะ โยมเป๋นคนเจียงฮายเจ้า พอดีมาเยียะก๋านเจ้า อยู่แถวสันนาเม็งเจ้า อ๋อ แถวสันนาเม็งนี่กา เจ้า แต่ว่าอันหยังก็ สุมาเต๊อะ สังขารมันก็ไปอย่างต้านว่าเนาะ ต๋อนนี้ก็จะ 60 อยู่ละ ก็มีอยู่ปวดแข้งปวดขา แต่ก็เยียะก๋านได้ พอดีมาเจอเจ้านายตี้เปิ้นใจ๋ดีเนาะ มาเฝ้าบ้านหื้อเปิ้นเจ้า แล้วก็ทีนี้เปิ้นก็ อันหยังก็ เจ้าสวนข้างบ้านหื้อปลูกผักปลูกไม้เนาะเจ้า ก็เอาขายตวย เอาทำบุญตวยเอี้ยเนาะ แล้วก็ได้อยู่ตี้หั้นนี่แล้วได้ไปวัดวาได้ภาวนาพ่องก่อ วัดนี่ถ้าเปื้อนมาฮับก็ได้ไป เพราะว่า อุ้ย รถมันนักเจ้า ต้านมีรถมอเตอร์ไซค์ แต่ว่าบ่าเดี่ยวบ่กล้าขี่เจ้า รถมันนัก แล้วก๋านภาวนา หลับต๋าภาวนา ไปวัดไปวา หรือว่าอยู่ตี้บ้านเนี่ย ได้ทำพ่องก่อ ส่วนนักเขาเจ้าจะยกวัดมาไว้ตี้บ้านเลยเจ้า ยอดเยี่ยมมาก อันนั้นละถูกต้องเลยโยม เจ้า คือ เพราะ คือดี ว่าศึกษา เจ้า ข้าเจ้าศึกษามาตั้งแต่ปี๋ 48 เนาะ โอ้ สาธุอนุโมทนาคุณโยม ดีมากเลย แต่ก่อน ยก เจ้า แต่ก่อนปัญหาตังโลกมันก็วุ่นวายเนาะท่านเนาะ แม่นละ เจ้า พอดีข้าเจ้าก็ศึกษามาเรื่อยๆ โอ้ ต้านเอ๋ย วิเศษขนาดเจ้า ขอบคุณจัดนักตี้ได้ความฮู้ทุกขั้นทุกองค์นะเจ้า อัน ถึงวันนี้โยมเสียดายตรงตี้ว่า อะหยังก็ เวลาเฮาเหลือน้อยเนาะเจ้าเนาะ เวลาเหลือน้อย บ่ต้องอารัมภบทนัก สรุปเลย เอา เจ้า พอดีโยมก็ดีใจ๋เจ้า เพราะเฮากึ๊ดเถิงอะหยัง เฮานึกเถิงพระพุทธ พระธรรม พระสงฆ์ สิ่งตี้เฮาอยากได้ก็มีอันจ้วยอันมา ขอบคุณท่านนะเจ้า ฟังตลอด แต่โทรบ่ค่อยทันเปิ้น สาธุเหมือนกั๋นเน่อ ขอบคุณขนาด ท่านอยู่วัดหยังก็โยมจะได้ เดี๋ยวอาตมาจะบอกหื้อเนาะ ตะอี้ก่อนเนาะ เจ้า เจริญปอนนะ กราบนมัสก๋านเจ้า สาธุ ตี้จริงแล้วโยมพิสมัยได้แจ้งมา ได้บอกนะ ได้ใจ๊กำว่าบอก อาตมาก็บ่ได้เปิดผ่อไลน์นะฮะ แล้วก็บ่ได้ฮับมาจากหลวงพ่อท่านพระครู ท่านอาจารย์พระครูสมุห์วิสุวัฒน์นะ ก็เลยบ่กล้าตี้จะจัดเพิ่มเติมเข้าไปแหม 1 ชั่วโมง และประกอบกับมีกิจอื่นตวย อย่างใดก็เอาเป๋นว่าต๋อนเมื่อคืนเฮามาปะกั๋นก็แล้วกั๋นเนาะ ญาติโยมเนาะ อันนี้ก็ถือว่าเฮาได้ร่วมกั๋นในก๋านสดับฮับฟังธรรมเนาะ เวลาหมดไปแหมแล้วเนาะ เสียดายเหมือนกั๋น แต่จะใดเหียก็ขออนุโมทนาญาติโยมทุกท่านทุกคนเน่อ บุญกำบุญจูอยู่ดีมีสุขแหม บึดปะกั๋นเวลา 8 โมง